สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีสุหม่องสุบ่อน พ้อกันคือเก่าพี่น้อง ช่องน้องไอริน เมาคือเก่าพี่น้องเอ้ย มื้อนี้ก็ได้ เดี๋ยว ไฮ่นี่ใช้เวลาไปชั่วโมงปลายเด้อพี่น้องเอ้ยนี่ ลงมาตั้งแต่เที่ยงครึ่ง จนเท่าอันบ่ายโมงครึ่ง ห้องก็แล้วนะ มัดเข้าผู้เดียวไฮ่นี่พี่น้อง ไฮ่บ่ใหญ่ปานใดกระเทิน ใช้เวลาไปชั่วโมงปลายพี่น้องเอ้ย เพื่อสิแล้ว โอ้โห โต จ้างคนอีกแล้วพี่น้องนะ เจ้าจ้างคนอีกเลย เมื่อวานนี้ เจ้าทั้งลุ่มน่ะจ้าง มื้อนี้เจ้านี่จ้างมาอีก โอ้ย จุ่มตอกไว้ซะก่อนพี่น้อง ตอกก็พลอยๆ บ่ไหว บ่ไหว หาผู้ช่วยก่อนพี่น้อง หาผู้ช่วยแล้วก็เป็นแนวนี้ บ่ได้ บ่ได้ ต้องตามหาผู้ช่วย ผู้มัดช่วยก่อน บ่ไหวเด้ มัดผู้เดียวบ่แล้วเด้ บ่ได้แก่เด้ บัดนี้พี่น้อง นี่คนก็บ่หลายเด้ เมาตัดเช้านี่ มาตั้งแต่ 6 โมงเช้า บ่ได้ขึ้นกินข้าวเลยจนเท่า 10 โมง เท่า 10 โมงจึงได้ขึ้นกินข้าว กินข้าว 10 โมงแล้ว ไปหาเอาตอก เอาตอกมามัดได้ ลงเที่ยงครึ่ง จนเท่าบ่ายโมงครึ่งยังได้ไฮ่เดียว โอ้ บ่ได้เด้เนี่ยนี่ หาผู้ช่วยก่อนพี่น้องเอ้ย หาผู้มัดช่วยก่อน คันเป็นแนวนี้ บ่ได้เด้ บ่แล้วง่ายเด้ คันเป็นแนวนี้ มัดผู้เดียว เอายัง เอายัง ก้มขึ้นก้มลงก็เอายัง เอายังอยู่ บ่แล้วจักเทื่อ บ่ได้ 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 เข้าฮ่มก่อน ย่างมาฮ่มพักผ่อนก่อน กินน้ำก่อนจักอึก หาผู้ช่วยซะก่อน บ่ได้เด้นี่ โธ่ จนบ่ได้พักเลยวันนี้ก็ได้ เมื่อวานนี้ก็บ่ได้พัก วันนี้ก็บ่ได้พักอีก หาผู้มัดช่วยก่อน โธ่ จักจ้างจักคนนั่นน่ะเนาะ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 จ้างโลหนึ่งทั้งเจ้าของพี่น้อง โอ้ย จนได้นั่งเกี่ยวบ่นะ เจ้าของเพิ่นจนได้นั่งเกี่ยว ความเข้าเตี้ยเนาะ เจ้าของจนได้นั่งเกี่ยวเข้าเตี้ยนะ ถามหาผู้ช่วยก่อนพี่น้องเอ้ย หาผู้มัดช่วยก่อน บ่ให้ได้แน่นี่ หาผู้ช่วยด่วนพี่น้องเอ้ย ก้มขึ้นก้มลง ก้มขึ้นก้มลง สิเป็นวิน เอายัง เอายังอยู่ ไฮ่กระเทินไฮ่นะ ยังบ่ไปบ่มาพี่น้องเอ้ย มัดผู้เดียวชั่วโมงปลาย ก็บ่อยากแล้ว จุ่มตอกไว้ถ่าซะก่อนพี่น้อง กำลังโทรหาผู้ช่วย ผู้ช่วยกำลังสิมาว่าซั่น จักสิเป็นไผเนาะ รอลุ้นรอชมพี่น้องเอ้ย ไผสิมาช่วยเด้ บัดนี้ ไผเด้ ไผเด้ สิใจดีมาช่วยบัดนี้ ลุ้นรอชมเลยพี่น้องเด้อ ไผสิมาซอย คันไฮ่น้อยเนี่ยนี่ไคอยู่พี่น้อง มันบ่หลายปานใด อันนี้เบิดตอก เบิดตอกเป็นร้อยมัดอยู่จักนี่ โต คันไฮ่น้อยนี่นี่ไคอยู่ ก็บ่ไคปานใดพี่น้อง ลงแต่เที่ยงเลย จนสิเป็นวิน เขาน่ะมัดแต่เช้าเนาะ เขาน่ะได้มัดแต่เช้า เพราะว่าเขาจ้างเมื่อวานนี่ เขาได้มัดแต่เช้าแล้ว เขาน่ะได้ขนแล้ว เฮาที่บ่ทันได้ขนเลย มัดบ่ทันแล้ว มัดเอายัง เอายัง ตามหาผู้ซอยทันทีเลยเด้อพี่น้องเอ้ย แม่นละห่วง ถ้ามีผู้มาซอยเนาะพี่น้อง ตัดมื้อเช้านี่เฮาก็สิมัดเลยพี่น้องเอ้ย เพราะว่าข้าวนะมันก่อยแล้ว ข้าวมันก่อย มันมังแล้วเนาะ จะเบิ่งเด้อ ข้าวนี่มันพอมัดแต่ได้พี่น้องนี่ มันแห้งแล้ว บ่หาแต่สองแดดพี่น้อง เอาตัดเช้านี่ได้นี่ หมากข้าวมันกรอบเลย บ่หาแต่สองแดด ถ้ามีผู้มาซอยนี่ สิมัดให้เบิดมื้อนี้ กู้ให้เบิดเลยพี่น้องเอ้ยมื้อนี้ เพราะว่ามื้ออื่นวันที่ 6 เพิ่นว่าฝนสิมา พยากรณ์อากาศ กรมอุตุเพิ่นเตือนว่าฝนสิมา เฮาต้องฟ้าวมัดฟ้าวขนพี่น้อง เฮาบ่รอลีลาซ้าได้พี่น้องเอ้ย เฮาจั่งว่า พ่อไอรินจั่งว่าตามหาผู้ซอยเนาะ ตามเลยพี่น้องเอ้ย แต่ว่าเขาเจ้าว่าจักหน่อยเนาะ แต่ว่าสิมัดท่าพี่น้อง ป้าว่าก็โทรนำ บ่ขึ้นมากินข้าวบ่ ยังบ่อยากพี่น้อง ปั่นกินข้าวหว่าง 10 โมง ปั่นกินข้าวหว่าง 10 โมงนี่ยังบ่อยาก สิเมามัดท่าซ้ำเขาเจ้าสิมาซอยเนาะพี่น้อง รอลุ้นรอชมพี่น้อง ไผสิมาซอยเฮา เขาเจ้าก็เมาให้มันแล้วเด้อพี่น้องเอ้ยนี่ ถ้าเอาบ่ทันก็ฝนฮ่ำพี่น้อง เขาว่าฝนสิมาวันที่ 6 หรือว่าที่ 7 เนาะ รอลุ้นรอชมพี่น้อง ว่าไผสิมา ยังจักไฮ่ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้าไฮ่เนาะ ไฮ่ตัวนั้นก็น้อยๆหนึ่ง บ่พอฮอด 10 มัด ไฮ่เทิง เก้าไฮ่พี่น้อง ที่ไล่เห็น ไล่เห็นที่แน่ๆนี่เก้าไฮ่นี่ ไฮ่นะ ไฮ่ที่ 10 นะ เฮาแล้วแหละเนาะ มัดแล้วแหละ ไฮ่ใหญ่นี่ ไฮ่ตัวนี้ก็ใหญ่อยู่นี่ ไฮ่ตัวเทิงนี่ สามไฮ่นี่ ไฮ่กระเทิน ไฮ่ใหญ่อยู่นี่ พอปานกัน ไฮ่นี่ก็ประมาณ 100 ตอก ไฮ่นี่ ไฮ่นี่ประมาณ 30 ตอก 40 ตอก 50 ตอก 40 ตอกเนาะ มัน ตัวนี้ก็ 40 ตัวนั้นก็ 40 40 เบิดอยู่ประมาณ 600-700 ตอกพี่น้อง แต่ว่าไฮ่นี่ไฮ่ละ 500 ตอกนี่ สองสามไฮ่นี่ ไฮ่ตัวนี้ 500 ไฮ่ตัวนี้ 400 ตัวนั้นประมาณ 300 ไป ลุยก่อนพี่น้องเอ้ย เดี๋ยวเราลุ้นเราชมว่าไผสิมาซอยพี่น้องมื้อนี้ ลุยต่อกันพี่น้อง พบพ้อกัน รอลุ้นรอชม พบพ้อกันคลิปหน้าพี่น้อง รอลุ้นรอชมว่าไผสิมาซอยพี่น้องเอ้ย